అధికారం ఎవరికి శాశ్వతం కాదు. చాలా చూసాం అధికారం. నేను కూడా 40 ఏళ్ళ నుంచి ఉన్న అధ్యక్ష క్రియాశీల రాజకీయాల్లో అన్ని స్థాయిలో పదవులు వచ్చినారు. ఈ శాసనసభ సింగిల్ విండో చైర్మన్ నా జీవితం ప్రారంభమైంది అధ్యక్ష. కేంద్ర మంత్రి దాకా చేసిన దేశంలో అత్యున్నతమైన పదవి అది. ప్రధానమంత్రి పదవి కూడా క్యాబినెట్ ర్యాంక్ అధ్యక్ష. ఐ వాజ్ ఏ క్యాబినెట్ మినిస్టర్ ఇన్ ద యూనియన్ క్యాబినెట్. ఈ ప్రాంతానికి అన్యాయం జరుగుతుంది అనుకున్నాడు. ఉన్న పదవులన్నీ ఇసిరి కొట్టి బాజప్త పోయి ప్రజలలో ఉద్యమం పెట్టి పోరాటం చేసి దేశ రాజకీయ వ్యవస్థను ఒప్పించి కన్విన్స్ చేసి 14 సంవత్సరాల సుదీర్ఘ పోరాటం తర్వాత ఈ రాష్ట్రం సాధించబడ్డది అధ్యక్ష. ఈ చరిత్ర